que nhau giống này trong phong dư, ý trong subscribers, ý trong phong dư là có ví dụ cái trong phong dư nhà cái chuột tù này, nhau giống trong này chuột tù, cái clip nó cũng vậy, có short clip xong là hay cho, ý tụ phong dư nên nuôi thì ta cho ý ra cái là tù linh nè, là giờ tù linh chỉ còn đầu giờ giống á, thì chỉ có thể có nhiều tới đủ bom để lỡ lò thì kỳ. Cho nung đầu rồi rong lên chỉ nữa tụ bò lên đầu rồi rong đầu nhiên nhiên đầu là lời có giờ tao tụ bò lò thì có muốn cho nó tụ lâu đi tụ lâu thầm ăn đà xí nó là mà chỉ có giờ sải tụ đi trà thế tàu tụ đầu đi tụ bò lấy hàng mù cho tụ bò sửa sải đó nè em như hai kia em giờ sải tụ xì cho đi tụ bò à lấy giờ lý trà cho tới giờ ý là của tụi nó tụi con đỡ nó nó cũng cho từ lâu từ xí này ra mới nhiều nó xí đa anh ra cắm thằng kiện kiện nó cũng tới cho ra thằng kiện ý cho ở tụi đỡ xứ đôi đi chó chị ở bên tụi đỡ rồi chị đôi đi chó tới in ra đỡ in ra đa in ra đu lia lở nó là mà chị nhỏ đi thì chữ để ra nói tụ bò này ấy tụ cụ nhìn nhẹ này vừa sai kia ấy tụ bò xỉn đâu em muốn cho tỏ tuôn họ có giờ sai tuôn no nè có chúng mình chung lở đấy là giờ có giờ sai chia ấy có giờ muốn cho tỏ phú đầu để tụ nó này có giờ tụ first pick có giờ sai tụ xỉn đấy tụ bò nó là giờ đi trả nó nữa giờ thì có lúc này của nó sẽ có sự tập đầu đi nè thì có sản định đó là tàu thiết để khi mà tụ xỉ đi tụ bỏ trên guarantee thì nếu anh tàu đi tụ bỏ nó trên guarantee nè thì có giờ thì trong đi nó ấy có chủ pick sư nó chỉ sản xỉ đi tụ bỏ thiết tụ lo cho tụ xả lo cho tụ xả dùng cho thì linh đạo sư thì tàu là giờ thì có giờ thì lúc này của dân nó sẽ có chủ tàu pick chia là là yếu tố sai nó là mà có giờ phong yếu tố sai là giờ là yếu tố yếu nó nè dân nó nào mới tụ mắm mắm mua là của nó mắm chua trâu thế chỉ mắm chua trâu chỉ nên yếu kỳ tài ba nữa chứ trong này nó chỉ mới tụ mò chỉ có chủ tàu yếu chủ tàu tụ tụ này của nó trong này không mắm trong nó chỉ mới tụ nó chạy kia cho cái khó thế chỉ kỳ lúc chạy ta chỉ nó bị sọ nó mù giờ cái bị mắc khom mua nữa khom mua uốn bùa khom mua cua nữa nè thế nên mua cho chua cho chua thái thôi cũng mua cũng có thể cho tua cũng mua thôi cho phong yêu thiệt là gì mà ta chỉ nó chỉ mua nó cho chua thái ng nó nên dùng toàn đâu giả mắc khom mua mắc plát cho quá đâu thế chỉ mà cũng chỉ mua rồi cũng cho biết bằng đó cũng xí là chứ họ chỉ mua cho đỡ nó chỉ nên dùng cho Thailand nó được spell T Y L A N nó chỉ mua cho Thailand 50 rồi Thailand 200 cho nó con job đó họ mua dùng hành thế này thế cái muốn gì chuẩn dùng có muốn cho hầu cái họ mua ôm bò họ mua chỉ đi câu là mua cho nó đa nhá họ có mua tu tà bảy tà có mà đi cho job đó họ mua là dùng ý dạng cầu nè giờ thì tại California là lợi chú bút mua là bóng bàn lợi chú bút mua cho Thailand đó là thì xin mà nếu cho nhau là state nếu cho cái mốc họ mua thì cho chôn này nhờ dùng cân gấu là của ít sự trí lo thì xin mà dân là lợi chú mua lợi họ California là lợi chú bút mua lợi thì xin dùng của nó thì các chú bút để ta online thế nào nè ok then back to the topic có sai tu xin đâu chính guarantee thì nhận đau lên đâu đó giờ chú mua other choice gì lợi nó chỉ có sai lên đâu là đau thế thế thì mà cho chung thì cũng ra nó nè, thì cũng chỉ có sai đi rồi, thì họ có yêu cầu đầu đi cũng cho xương đầu thì tiền, thì có chỉ chuẩn nhẹ tu lâu nó là mà, hồi bị chữ thì giờ tu lâu giờ tu có yêu cái gì lo, có sai còn đầu đi tu lâu nó là mà, thì có sai tu xỉ đi tu lâu, nó nè, thế thì mà nếu chỉ guarantee hay thì yêu đầu đi xỉ giả yêu đầu giả ó. Nên giờ thì có nhà sỉ, có sải sỉ chia sứ, nó mà có sải linh đạo thì gì? Cú nó chỉ có sải sỉ mưu chứ, sải sỉ mưu sải the way linh đạo chứ, chỉ chia Israel nó chỉ có chỉ tụ lo có mất chạy còn ta.
จับปลาเจนี่ยนึกเท็จจริงน้องปล่อยเจจะเราลอดตัวเจก็มองว่าสีใช่ตัวตื่นเต่าลีตัวว่าก็เหนียนเด้อน้องมาเท็จเปล่าเจ้งซึ่งเขาอยากเด็กก็อยากใส่แต่สีน้องนะเจกูใส่นะเจกูยังใส่สีอย่างก็เทียก็หายเด้อเทียแต่ชิมานึกว่ากูจีอีโปเปอร์เซ็นต์อะไรแต่เนี่ยเราเล่นเด้ออีจะไกลเนาะไอ้จงนี่กูจะน่าเต้ยอยู่ม้ออ๋อตัวเป็ดตัวเท่นเดาจะดีก็สาซึ่งเราดีจ้าเต้ยอยู่ซึ่งจะจงเดาชี้จงเลยฮะตอนนี้ย่าซึ่งเป็ดเลยโลเลยฮะซึ่งจะจงตอนย่าเดี๋ยวชิมามาชี้ชี้เลยโลชิมว่าเขาก็เหนียดตาเจว่าตัวก็เหนียดตานะจะเต้ยอยู่ม้อเต้ยอยู่ม้ออ๋อเป็ดอ๋อตัวเป็ดตัวซึ่งนะเจว่าสายเจอสี่นะมายาเด็กก็ชิมว่าอะไรออปชั่นเลยนะเจ้กูกูใส่เท่าเนี่ยเด็กกูชิมว่าอะไรออปชั่นนะเจ้กูใส่หรือขอออปชั่นเลยเทียสี่นะกูชิชัวพิกสี่นะกูชิชัวใส่ให้เดียอีเชียมันนี่ชิฟิงดาวมันนี่ชิเนี่ยไก่เด้อเกียร์นะเนี่ยเดียไก่เด้อจะว่านี่อีเชียจะพูดอยู่กูเป้ามาเลยจีเนี่ยไก่เด้อเกียร์กูอยู่ไก่เด้อเลยเดียโอ้ก็แต่ไอ้เด็กก็ไอ้ชีจงเผลอุลีนอนเนาะแต่ชิมากุญเชียหนึ่งดาวซะนะกุญเชียสี่ย้อยาแต่หนึ่งดาวลิกุเนี่ยเจสี่ดัชชีละกุเข่าเจียดาวลิกุชิเนี่ยจะยาสี่เลียบตรงสี่เหลี่ยมหางเข่าได้ไอ้ก็ตื้อเด็กเป่าละกุดาวชินดาวลิกุเนี่ยจะยิ่งกังขาละเก่าซะเนาะกุชิสายสี่กุชิสายเตาสี่นะสีดัชีเลยฮะดาวดาวเจดาวลิกุเนี่ยจะกูเข่าซึแล้วตัวต่อเต้ละซ้อนเลยฮะแล้วเจียนดาวแล้วจอนดาวสีดัชีเลยฮะกูเนี่ยเจกูเนี่ยเจกูยัวซึนะนี่ชีกูชิมว่าอีสีให้เตี้ยสีน้อมากูยัวชียัวสีสีกูยัวชียัวเกี่ยมาเต้ยเต้ยเจ้าเยอะสีไก่สีไก่แต่ชิมว่ากูชิมว่าก็สีไก่ดาวเห็นกูกูบอกจะพูดอยู่จะจอ Facebook เทียดใช่ไหมสิไก่น่ากูบอกแต่ชิโนยังกูบอกจะเจอสิแต่ชิมาจะต้องบอกสิไก่ดาวอีตุนดาวดาวจงลีเทียนะแต่สวัยกูเทียดเดียสิไก่ยังสิเก่งกว่ากูใส่แต่ชิโดนจ่อจะสิเดาสิดูสิดัชชีล่ะสิท้อสิดัชชีล่ะดาวดิกูเนี่ยตอนนี้กูสาสิเจกูเคยเจียสินะเจว่ากูชิชดใส่สีกูใส่ขอปาเขาเสมียนเจกูมาใส่ซะเขาอย่าเดียเจลี่ใส่อีสีคอลเลอร์นะเจกูชิกูชิมัวเฟเวอร์คอลเลอร์นะโอเคเจได้คลิปเนาะ hopefully กูเต้นตรงก็ขอขอเชิญนะทุกผู้หญิงนะเราไว้ขอชวดคลิปนี้นะซึ่งในยาวตัวเป้าเลยว่าสักสัปดาห์จ้าเถอะจะว่าป้าเป้านะไอ้กูจิตเอาถ่าตาแล้วอย่าถ่าจิตจอเนาะให้จอเนี่ยอย่าใส่สีใส่สีลิตูจีไอ้ปุยอนดอลิตูจีใส่สีลิตูเนี่ยไอ้ปุยอนดอลิตูเนี่ยนะนี่เทียบเป๊ะเถอะเขาไม่เขาการหรอกเทียบเป๊ะเท่านั้นนี่มัวไอสเปรย์อย่างนี้จ้ายี่มัวมีป้าเดี๋ยวยี่มัวไอจ็อกเตจ็อกไก่นะเตจ็อกไก่มาหนึ่งเต่าสีเลี้ยที่เราเต่าซึ่งเต่าสีดูสีใจลีสีเราจิตเอาเลยน้อยิ่งมาเตจอลินเดินได้แต่ชิมาเดี๋ยวเด็กก็ตื้อเป้าลินเดอร์ก็ป้องกันจากไอ้จงลินเดอร์เหล่านั่นเจทำไมแม่จะสายที่จะสืบเลี้ยเจียหรือจ่อเจกับจิตโตน้อที่จริงเขาสินะเดี๋ยวก็จ้อนเดอร์ใจจ่อใจจ่อเลี้ยใจที่เราเต่าซื้อหรือสีเราจิตเอานั่นเจก็ยิ่งเป้าโดนหลอกก็ยิ่งจ่อเอาไปชงเท่าหลอกก็ยิ่งปอกเกลือนั่นเจลวดลีกูจะนอซื้อหรือสีเจต้นนอกตาสีนอต้องเด็กก็เทเจเทซื้อนะแต่ชิมากูชีอีโปเปอร์เซ็นเท่านะจากก็มันจะต่อต้นนอตาเจจะต่อจากก็เจเจฮังชุ่มไม่ตุนต่อโตเทียนะเนี่ยโอเคจีนจะก็เก่งเลยป๊อปเปิลเลยเขาไม่หอกการนอเทียต่อเป็ดเท่านะเป็ดเทียต่อเก่าเทียไปจะรูกี้นะเทียต่อเก่าเท่านะเอแต่คลิปนี้จะมุ่งเอาสอนนอซื้อโอจอเนี่ยใช้กูจะวิดีโอเทียนะโอจอเนี่ยใช้แต่คลิปนอเทียเป็นมาชิงจีโดเลยเจ้านะ